লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। To try things that are hard. Brave people. মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। Khulumkha, ang Shilpa Debbarma, norok jotono no lamsugo chini tabuksak jorani Kokborok koktwmao. Poilano phaidi nailaiano tinini koktwma bokhorokrok. Kwrak sal horo heart attack wngwi o hayungno yakarwi thangkha Boxnagar Bidhan Sabhani MLA Shamsul Hok. Thwimani jorao bini umor wngkha 74. Swrangsalo Bidhan Sabha bono paithak borom yapharlaikha Bidhan Sabhani joto adongrok. Kwrak salo kaisani yagulo kaisa amchai raid khlaiwi manjakha khoroknwichi drugs baniya khlainairok. Borokni yago manjakha kwbangma manwini brown sugar, drugs naharmani syringe, kaisni mobile phone tei kaibrwi bike. Borokni bisingo Killa amchaini khoroknwi Tiprasa sikla tongmani koktwma. Swrangsalo Lephungani Dighalia Bazar amchaio Tipra Motha yakarwi 90 family ni 270 voters romkha BJP bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha Montri Ratan Lal Nath tei Lephunga block ni chairman Ranabir Debbarma. Bidhan Sabhani yagulo MLA Shamsul Hokni mangkwthwino tubujakha Melar Mathni CPIM tangnok bwskango. Aro bono paithak borom yapharkha CPIM ni Politburo adong Manik Sarkar, CPIM ni haste adong Manik De tei Narayan Korno khoboi kubun ojamarok. Huijak koktwmani bisingtwi swrangsalo Kalyanpur Khamartila amchaini Bidan Debnathni nogo manjakha 70 foot bijra buphang. Phiyaba kamini bwrwirok bai kasujakha bolong bedekni adongrok. Haiphano joto kebengmungno norwi manjakmani buphangrokno tubui phaikha bolong bedekni adongrok. Tabuk koktwma sukrubwi. Kwrak sal horo heart attack wngwi o hayungno yakarwi thangkha Boxnagar Bidhan Sabhani MLA Shamsul Hok. Thwimani jorao bini umor wngkha 74. Swrangsalo Bidhan Sabha bono paithak borom yapharlaikha Bidhan Sabhani joto adongrok. Kwrak sal horo heart attack wngwi o hayungno yakarwi thangkha Boxnagar Bidhan Sabhani MLA Samsul Hok. Kwrak sal horo sak sakni nogono heart attack wngwi achomsa lengwi thangmani koktwma. Aboni yagulo tubujakkha bono Agartala GB sakham nogo. Phiyaba thwikha hwnwi sakha bono sak nainairok. 2023 Bidhan Sabha chongmario yaksi bodolni batainai wngwi kwplai wngmani yagulo wngkha MLA. Bisi kolokma jora romwi Boxnagar Panchayat Somitini chairman tongmani. Bono thwikha hwnwi koktwma mankheno swrang salphungo Agartala GB sakham nogo thangwi sogwi laikha yaksi bodolni o jamarok. Thwimani jorao bini umor wngkha bisi 74. Thwngkwrwng tongkhoro ongkhorwi phaikha kha khamani tongkhor. MLA Samsul Hok thwimani koktwma mankheno bini nukhungni borokrokno kha khamani yapharkha hasteni montri okra Doctor Manik Sahano khobwi Bidhan Sabhani joto montri tei MLA rok. Swrang salo Bidhan Sabha bwskango bini mangkwthwino tubui bono paithak borom yaphar laikha Bidhan Sabhani joto adongrok. Khum bogwi bono paithak borom yapharkha Bidhan Sabhani Deputy Speaker Ramprasad Pal, MLA Sudip Rai Bormon, Montri Tinku Roy, MLA Kalyani Royno khobwi kubun MLA tei Bidhan Sabhani kubun o jamarok. খুবই মর্মাহত। আমরা আমাদের একজন সহপাঠীকে আজকে হারিয়েছি। এই দুঃসংবাদ শুনে একটা মনের মধ্যে একটা দুঃখ এসেছে যে আমরা কিছুদিন আগে, মাত্র কয়েকদিন আগে আমরা একসাথে, একসঙ্গে রাজ্যের বিষয় নিয়ে আমরা চিন্তা ভাবনা করেছি, একসাথে কাজ করেছিলাম। তা আজকে আমাদের মধ্যে আমাদের বক্সনগরের বিধায়ক জনাব শামসুল হক মহাশয় আজকে আমাদের মধ্যে নেই, উনি আমাদেরকে ছেড়ে চলে গেছে এই লোকের মায়া মমতা ত্যাগ করে। তো আমরা সবাই ওনার পরিবারের প্রতি আমাদের শোক সমবেদনা আমরা জানাচ্ছি। শুনেছি গতকাল রাত্রে উনি পার্টি অফিসেও গিয়েছে, উনি সমস্ত ওনার যে দৈনন্দিন কর্মকাণ্ড সব করেছিল। যথাসময়ে উনি ওনার ঘরে পৌঁছেছে, ওনার ঘরের কাজও করেছে, কিন্তু হঠাৎ করে বিধির বিধান উনি হঠাৎ অসুস্থ হয়ে উনি ওখানেই উনি ওনার মৃত্যুবরণ করেন। আমাদের যে এমএলএ হোস্টেল, উনি যেখানে থাকেন সেখানেই। তো ডাক্তারের কাছে নিয়েছে, হসপিটালে গিয়েছে, কিন্তু ওনার আমরা আমাদের মধ্যে ওনাকে রাখতে পারিনি, সেই জন্য আমরা সবাই দুঃখিত, মর্মাহত এবং ওনার এই অকালে যাওয়াটা আমরা কেউ মেনে নিতে পারছি না। নমস্কার। অত্যন্ত দুঃখজনক, বিধায়ক শামসুল হক গতকাল শেষ রাতে প্রয়াত হয়েছেন। আসলে এবারে বিধানসভায় ওনার উল্লেখযোগ্য ভূমিকা আমরা দেখতে পেয়েছি এবং রাজ্যের মানুষের স্বার্থে কথা বলেছেন বিধানসভায়। আজ ভোরবেলা ওনার মৃতদের খবর, মৃতের ঘটনার খবর পেয়ে আমরা সত্যিই মর্মাহত। এটা অপূরণীয় ক্ষতি রাজ্যের পক্ষে এবং বক্সনগরের পক্ষেও। কাজেই এটা একটা অপূরণীয় ক্ষতি। আমরা তার বিদেহী আত্মার শান্তি কামনা করি। তার পরিবার পরিজনদের প্রতি আমাদের শ্রদ্ধা এবং আমাদের সমবেদনা আমরা জানাই। আমরা আশা করিনি এবার, এরকম অসুস্থ তিনি ছিলেন না, কিন্তু গতকাল রাতে অসুস্থতা বোধ করায় এবং পরবর্তী সময়ে জানতে পারি তিনি স্ট্রোক করেছেন। যাই হোক, মৃত্যু বলে কেউ আসে না। ওনার এভাবে চলে যাওয়াটা, আকস্মিকভাবে চলে যাওয়াটা অত্যন্ত দুঃখের, অত্যন্ত হৃদয় বিদারক। আমরা তার চিরশান্তি কামনা করি। কি বলা যায় বলুন, সবাই বাকরুদ্ধ হয়ে পড়েছে। সকালবেলা যখন এরকম একটা ঘটনার খবর পেলাম, ভোরবেলা, নিজে নিজে বিশ্বাসই করতে পারছিলাম না। এই গত বিধানসভা ওনার সঙ্গে কথাবার্তা, বিধানসভায় উনি অংশগ্রহণ করেছেন, কথাবার্তা বলেছেন। গতকালকেও আমাদের প্রাক্তন যে মন্ত্রী ছিলেন বক্সনগর কেন্দ্রের, ওনাকে দেখতে গেছিলেন উনি আইসিইউতে, দেখে এলেন, পার্টি অফিসে গেলেন, কথাবার্তা বললেন। হঠাৎ করে লোক চলে যায় এরকমভাবে, এটা তো life is completely uncertain, মানে নিশ্চয়তা এক মুহূর্তেরও নেই। তো এইরকম একটা দুঃসংবাদ আমরা কেউই প্রত্যাশা করিনি। এখন প্রকৃতির নিয়মকে তো আমরা মানতেই হবে। তো আমার ডিপেস্ট কন্ডোলেন্স, ওনার আত্মার সদ্গতি কামনা করি, পরিবার পরিজনদের, শোকসন্তপ্ত পরিবার পরিজনদের আমার সমবেদনা জ্ঞাপন করি। Big loss, big loss for the state, for Buxabank. MLA Shamsul Hok sak hamya wngwi achomsa o hayungno yakarwi thangmani bai hasteni thwngkwrwng tongkhoro nukjakha mwnakmani kosom tongkhor. Jotoni mokolono nugwi mankha muktwi yormani. Rajakhor Agulini simi Omitni kokthum, Chini Khorang. Kwrak salo kaisani yagulo kaisa amchai raid khlaiwi manjakha khoroknwichi drugs baniya khlainairok. Borokni yago manjakha kwbangma manwini brown sugar, drugs naharmani syringe, kaisni mobile phone tei kaibrwi bike. Borokni bisingo Killa amchaini khoroknwi Tiprasa sikla tongmani koktwma. Drugs ni twimao kochokjak Tripura haste, phekmungni twimao kuluk kuphung chajak hasteni siklarok. Komornani lamao himlaijak Tiprasa, Wansa joto dophani sikla siklirok. Abo hai kheno kwmajak dophani siklani thinang. Boro thangwi sogoinai dophani thinangni lama, abono twiwi uanama tei kwmangmao hasteni joto sinai nuknai lukurok. Kami kamio manthogo tabuk phekjaknai tablet tei drugs, aboni bagwi haste hapang tei police no simi naisigwi tongyawi hasteni tongkosong lukurok swkangwi phailaiya hwnkhe komorwi thangsinai salsa dophani thinang, abo tei sajaknai kokliya. Kwrak salo khoroksa drugs phalnaino romwi sungbinikmani yagulo ongkhorwi phaikha borokni network ni kwbangma drugs baniya khlainairokni mung bwtang. Aboni bagwi borok jotono no naitugwi romwi manyasak hama kolok rohorliya police. Aboni yagulo kaisani yagulo kaisa amchaio raid khlaiwi manjakha khoroknwichi drugs baniya khlainairok. Borokni yago manjakha kwbangma marini brown sugar, drugs naharmani syringe, kaisni mobile phone tei kaibrwi bike. Borokni bisingo Killa amchaini khoroknwi Tiprasa sikla tongmani koktwma. আজকে দুপুর 12টা নাগাদ আমাদের কাছে একটা খবর আসে যে তাহের মিয়া চৌধুরী, তার বাড়িতে নাকি অবৈধ ড্রাগস, বলতে কুট্টা, বাংলা ভাষায় যাকে বলে কুট্টা, মজুত আছে এবং সে এগুলি বিক্রি করছে। সেই খবরের ভিত্তিতে আমরাও তার বাড়িতে যাই, যাওয়ার পর রেড করি, রেড করে তার বাড়ি থেকে আমরা ড্রাগসের একটা পাউচ, তারপর 165টা ফিল্ড ভায়াল এবং কিছু খালি ভায়াল তার বাড়ি থেকে আমরা সিজ করি। ওই সময় তার বাড়িতে আরও কয়েকজন ছিল, যারা নাকি এই খালি ভায়ালগুলিরে ফিল আপ করছিল। তারপর তাদেরকে জিজ্ঞাসাবাদ করে আমরা ঘটনাস্থলে জানতে পারলাম যে সে নাকি এই এলাকার master mind, kingpin. সে এখান থেকে কিল্লা এলাকা, গর্জি, বাগমা, তারপর উদয়পুর শহরের বিভিন্ন জায়গায় সে ড্রাগস সাপ্লাই করছে। তারপর আমরা একটা ট্র্যাপ করলাম, ট্র্যাপে দেখলাম কিছুক্ষণ পর পর দুজন তিনজন করে যুবক তার কাছে আসছে ড্রাগস কেনার জন্য। সেইভাবে তাদেরকে আমরা ডিটেন করলাম। ডিটেন করার পর তাদের মোবাইল অ্যানালাইসিস এবং তাদের এই যে ড্রাগস বিজনেস, সে ব্যাপারে আমরা কনফার্ম হলাম যে তারা তার এজেন্ট। তাহের মিয়া চৌধুরী সে এজেন্ট নিয়োগ করে উদয়পুর শহর এবং কিল্লা এলাকা মধ্যে ড্রাগস বিক্রির একটা ব্যবসা সে করছে দীর্ঘদিন যাবৎ। এবং তার বাড়ি এলাকার পাশাপাশি লোকজনরাও একদম অতিষ্ঠ। সে দিন রাত তার বাড়িতে রাত্র 12টা, 1টা, 2টা অবধি এই সমস্ত যারা এজেন্ট তার নিয়োগ, তারা তার বাড়িতে আপ ডাউন আছে এবং তার কাছ থেকে এগুলি কিনে নিয়ে স্কুলের এবং কলেজের স্টুডেন্ট যারা আছে, ইউথ জেনারেশন, তাদের কাছে তারা বিক্রি করছে এবং সমাজ, ইউথ জেনারেশন তাদেরকে নষ্ট করছে। Khoroknwichi siklarokni bisingo joto 14 ni simi 25 ni siklarok drugs chamani logi logi jotono drugs baniya khlaimani samungo kwrwngjak borok. Swrangsalo borokno dorbar nogo tisakha Radhakishorpur thanani police. Udaipurni simi Rajibni kokthum, Chini Khorang. Swrangsalo Lephungani Dhikaliya Bazar amchaio Tipra Motha yakarwi 90 family ni 270 voters romkha BJP bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha Montri Ratan Lal Nath tei Lephunga block ni chairman Ranabir Debbarma. Salsi kebengliya salbrumno hasteni dal bidal amchaio choliya Tipra Motha yakarlaimani batailaimung. Srang salo haino hai Lephungani Digalia Bazar amchaio luajijak bodol swlaimani pandao Tipra Motha yakarwi 90 family ni 270 voters romkha BJP bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha Montri Ratan Lal Nath tei Lephunga block ni chairman Ranabir Debbarma. A salo Dasda, Shambhuram, Sipaipara, Budjong Nogor, Bhogoban Chowdhury, North Budjong, Rajghat, Abhicharan, Birmohon, Uttor Devendra Nogor tei Hejamara block ni Purbo Nuagaon o kaichisa village ni Tipra Mothani adongrok bodol yakarwi BJP ni bana romani koktwma. আপনারা জানেন, আজকে বিভিন্ন গাঁও সভা থেকে, লেফুঙ্গা ব্লকের বিভিন্ন গাঁও সভা এবং হেজামারা ব্লকের একটা গাঁও সভা, এই কয়টি গাঁও সভা থেকে 90 পরিবারের 270 জন ভোটার, 270 ভোটার্স আজকে বিজেপি দলে বিভিন্ন দল থেকে আজকে যোগদান করেছে। নির্বাচনের 3 মাসের মধ্যে মানুষ বুঝে গেছে, গত নির্বাচনে যারা ভোট দেয়নি, আমরা জানি তারা বিভ্রান্ত হয়ে অন্য জায়গায় ভোট দিয়েছে। এই 3-4 মাসের মধ্যে রাজ্যের যারা ভোট দেয়, তারা সবাই বুঝে গেছে বিজেপির বিকল্প ভারতবর্ষে কোনো রাজনৈতিক দল নেই। একটু আগে বলেছে নেতারা, এরা সুন্দর সুন্দর বিভিন্ন তথ্য দিয়ে বলেছেন, পৃথিবীর মধ্যে সবচেয়ে বড় রাজনৈতিক দল হলো ভারতীয় জনতা পার্টি। পৃথিবীর মধ্যে। এবং বিজেপির নীতি কি? সিপিএম এর নীতি কি? সিপিএম নাইও divide and rule, ভাগ করো, শাসন করো, sukaknani niti. Congress naio Tiprasa rokno ukulogo tongnai. BJP naio sabka saath, sabka bikas. এই পার্থক্য। আমি 31 বছর ধরে এই এলাকায় প্রতিনিধিত্ব করছি, 31 ইয়ার্স। এ নিয়ে সাতবার এই এলাকায় দাঁড়িয়েছি। ভারতীয় জনতা পার্টি সবকা সাথ সবকা বিকাশ যেটা বলে, যা বলে তা করে দেখায়। Phiyaba tamoni bagwi thansani naharmungno swbaiwi bodol yakarwi BJP ni bana romkha borok, abono twiwi kebo phano koktwma thumnairokni bwskango kok sanani nailiya borok. Hejamarani simi Animeshni kokthum, Chini Khorang. Bidhan Sabhani yagulo MLA Samsul Hokni mangkwthwino tubujakha Melar Mathni CPIM tangnok bwskango. Aro bono paithak borom yapharkha CPIM ni Politburo adong Manik Sarkar, CPIM ni haste adong Manik De tei Narayan Korno khoboi kubun ojamarok. O swngcharo kebo tongwi maya omor, aboni bagwi salsa salsa yakarwi thangnani nango naithok o hayungno. Abo hai kheno kwrak sal horo o hayungno yakarwi thangkha Boxnagar Bidhan Sabhani MLA Samsul Hok. Kwrak sal horo sak sakni nogono heart attack wngwi achomsa lengwi thangmani koktwma. Aboni yagulo tubujakha bono Agartala GB sakham nogo. Bisi kolokma jora rombwi Boxnagar Panchayat Somitini chairman tongmani bo. Bono thwikha hwnwi koktwma mankheno srang salphungo Agartala GB sakham nogo thangwi sogwi laikha yaksi bodolni ojamarok. Thwimani jorao bini omor wngkha bisi 74. Thwngkwrwng tongkhoro ongkhorwi phaikha kha khamani tongkhor. Bidhan Sabha bwskango bini mangkwthwino tubuwi bono paithak borom yaphar laikha Bidhan Sabhani jotto MLA tei adongrok. Aboni yagulo MLA Samsul Hokni mangkwthwino tubujakha Melar Mathni CPIM tangnok bwskango. Aro bono paithak borom yapharkha CPIM ni Politburo adong Manik Sarkar, CPIM ni haste adong Manik De tei Narayan Korno khoboi kubun ojamarok. স্ট্রোকে আক্রান্ত হন। নিজেই বললেন যে, "আমাকে হাসপাতালে নিয়ে যাও, হসপিটালে যান।" আবার নিজেই আবার বলতে থাকেন যে আমাকে একটু বাঁচাতে পারবে। তারপর কিছুক্ষণের মধ্যে উনি প্রয়াত হন, রাত্র 1:30 বা 35 এই সময় উনি প্রয়াত হন। তার মৃত্যু বিরাট ক্ষতি হয়েছে, রাজ্যের গণতান্ত্রিক আন্দোলনের ক্ষতি হয়েছে এবং বিশেষ করে সাম্প্রদায়িক শক্তির বিরুদ্ধে ঐক্য, একতা রক্ষা করার ক্ষেত্রে একটা দৃঢ় ভূমিকা তিনি সমাবহ রেখেছেন। সম্প্রীতিটা কীভাবে রক্ষা করা যায়। আপনারা জানেন যে এখানে বিভিন্ন ধর্মীয় গোষ্ঠীর লোক বসবাস করেন এবং সকলের ঊর্ধ্বে উঠে সকলের মধ্যে নিজেকে জনপ্রিয় করে তোলা সহায়তা। জীবৎকালীন অবস্থায় কাজটা তিনি করে গিয়েছিলেন। সাম্প্রদায়িকতার বিরুদ্ধে, স্বৈরাচারের বিরুদ্ধে একটা দৃঢ় ভূমিকা তিনি নিয়েছেন এবং সাম্প্রদায়িক শক্তিকে দুর্বল করার ক্ষেত্রে মানুষকে সংগঠিত করার যে কাজটা, সেই কাজটা তিনি করে গেছেন। তার এই মৃত্যু, একজন নির্বাচিত বিধায়ককে যখন রাজ্যবাসী হারালেন, আমরা হারালাম পার্টির একজন সংগঠক, পার্টির একজন নেতৃত্ব এবং পার্টির একটা অপূরণীয় ক্ষতি। এবং এই ক্ষতি তো চট করে পুষিয়ে নেওয়া যায় না এবং কারোর স্থান কেউ পূরণ করতে পারে না। এবং তিনি যে আদর্শ এবং যে কর্মসূচির প্রতি অবিচল থেকে যে মতাদর্শগত যে সংগ্রামটা তিনি করে গেছেন এবং যে মতাদর্শটাকে মানুষের মধ্যে তুলে ধরেছিলেন, আমাদের দৃঢ় বিশ্বাস ওই এলাকার জনগণ সেই মতাদর্শ, তার জীবনকালীন অবস্থায় যে দৃষ্টান্তগুলো উনি রেখে গেছেন, এটা একটা অনুপ্রেরণা তৈরি করবে, উৎসাহ তৈরি করবে এবং মানুষ সেখানে আজকের দিনের পরিস্থিতিতে এই রাজ্যের যে পরিস্থিতি চলছে, যেখানে মানুষ কথা বলতে পারে না, আলোচনা করতে পারে না, কিছু করতে পারে না, বলতে গেলে আক্রান্ত হন, ক্ষতিগ্রস্ত হন। ইভেন বক্সনগর বিধানসভা কেন্দ্রটাও, যেটা আগে ছিল না, কিন্তু এইবার 18 এর পরেও ঘটনা হয়েছে কিন্তু তুলনামূলক কম। 2023-এর পর বক্সনগর বিধানসভা কেন্দ্রে কিন্তু অসংখ্য ঘটনা ঘটেছে। সেখানেও গিয়ে কিন্তু মানুষের পাশে তিনি দাঁড়াতেন, যেতেন, কথা বলতেন, শান্তি রক্ষা করার জন্য সকলকেই বলতেন যে শান্তিটা রক্ষা করুন। যার যার রাজনীতি সে করবে, কিন্তু শান্তিটা তো রক্ষা করতে হবে। শান্তি রক্ষা করার জন্য একটা ভূমিকা তিনি নিতেন। যে ওই এলাকার মানুষের কাছে একজন তাদের প্রিয় নেতাকে হারালেন এবং বলতে পারেন একজন কর্মজীবনে তাদের সাথীকারে হারিয়েছে। আমিও সেখানে সোনামুড়াতে মাঝে মধ্যে যেতাম। তার মৃত্যুতে আমরা পার্টি খুব বেদনাহত, শোকার্ত। ভারতীয় কমিউনিস্ট পার্টি মার্ক্সবাদী, আমরা নিশ্চয়ই তার শোকসন্তপ্ত পরিবারদের, পরিজনদের প্রতি সমবেদনা জানাচ্ছি এবং ব্যক্তিগতভাবেও কমরেড শামসুরের প্রতি আমার শ্রদ্ধা নিবেদন করে তার শোকসন্তপ্ত পরিবার পরিজনদের প্রতি আমার শ্রদ্ধা জানাচ্ছি। আশা করি যে আদর্শের জন্য তিনি লড়াই করে গেছেন, লড়াইকে সকলকে মিলে এগিয়ে নিয়ে যাবো, এটাই তার প্রতি প্রকৃত অর্থে শ্রদ্ধা নিবেদন। MLA Shamsul Hok sak hamya wngwi achomsa o hayungno yakarwi thangmani bai jottoni mokolono nugwi yorkha muktwi. Hasteni thwngkwrwng tongkhoro nukjakha mwnakmani kosom tongkhor. Rajakhor Agulini simi Pranobni kokthum, Chini Khorang. Huijak koktwmani bisingtwi srangsalo Kalyanpur Khamartila amchaini Bidan Debnathni nogo manjakha 70 foot bijra buphang. Phiyaba kamini bwrwirok bai kasujakha bolong bedekni adongrok. Haiphano jotto kebengmungno norwi manjakmani buphangrokno tubui phaikha bolong bedekni adongrok. Srangsalo Teliamura bolong bedekni adongrokni thani kaisa huijak koktwma sokphaimani Kalyanpur Khamartila amchaini Bidhan Debnathni nogo kwbangma marini chirokjak bijra buphang huijak tongo hwnwi. Koktwma mankheno Kalyanpur Khamartila amchaini Bidhan Debnathni nogo raid khlainani thangkha Teliamura bolong bedekni adongrok. Bidhan Debnathni nogo naitukmani yagulo bini nogo huijak mankha 70 foot bijra buphang. Phiyaba Bidhan Debnathni nokni manjakmani buphangrokno seize khlaiwi tubumani lamao kamini bwrwirok bai kasujakha bolong bedekni adongrok. Choti thamchi jora romwi bolong bedek tei kamini bwrwirokni bisingo wnglaikha sokorom laimung. Haiphano paithago kamini bwrwirokni joto kebengmungno norwi manjakmani bijra buphangrokno tubui phaikha bolong bedekni adongrok. আমরা খামারটিলাতে অভিযান করছিলাম। আমরা সাথে ফরেস্ট ডিপার্টমেন্টের স্টাফরা আছিল, খোয়াই স্টাফ আছিল, চম্পকনগর স্টাফ আছিল, তেলিয়ামুড়া এফপিও স্টাফ আছিল, তারপর কল্যাণপুরের রেঞ্জ অফিসার, তারপরে দিয়া কল্যাণপুর বিটের বিট অফিসার আছিল। তাছাড়া পিএস, তেলিয়ামুড়া পিএস এর লোকরা আছিল। তো সবাই মিলে সেটা আমরা খামারটিলাতে অভিযান করি। অভিযানের ফলে আমরা এখান থেকে প্রায় ধরেন আনুমানিক 60 ফুটের মতো কাঠ আমরা এখান থেকে সিজ করছি। 60-70 ফুট হইব। তো যখন আমরা সিজ করবালে গ্রামের মধ্যে গেছি, তো তখন গ্রামের যারা লোকেরা আছে, তো পরিস্থিতিটা একটু উত্তপ্ত করার চেষ্টা করছে। তো আমরা আমাদের যারা পুলিশরা, আমরা ফরেস্ট স্টাফরা অনেক চেষ্টা করছি। তারপরে আমাদের যে এসডিএফও স্যার আছেন, তিনি আইছেন, আওয়ার পরে আমরা পরিস্থিতিটা স্যারের প্রয়াসে আমরা এটাকে পরিস্থিতির মোকাবেলা করতে পারছি, মানে শান্ত করতে পারছি। তারপরে আমরা ওইখান থেকে বা বিভিন্ন জায়গা থেকে ওই জায়গা আমরা প্রায় 70 ফুটের মতো টিম্বার সিজ করছি। তো মালিকের নামটা পাইছেন? মালিকের নাম তো পাওয়া গেছে না, মালিক তো ডাইরেক্টলি মানে যার বাড়িতে মালটা পাওয়া গেছে, মালিক সে ক্লেম করতেছে না তার মাল সেটা। তো কিন্তু ওইখানে উপস্থিত যারা কিছু লোক আছিল, তার যে ব্যবহার আছে বা কিছু লোক আসলে ইনস্টিগেট করতেছে এখানে লোকেরা, তার থেকে বোঝা গেছে যে এটা লোকনাথ দেবনাথ করে একজন আছে ওইখানে, কুখ্যাত একজন টিম্বার মাফিয়া। তো তার হইতে পারে এটা। তো আমরা লোকনাথের খোঁজেই ম্যাক্সিমাম মেইনলি গেছিলাম এখানে। গতকালকে একটা ঘটনা হচ্ছে, আমরা স্টাফের গাড়িতে লোকনাথের গাড়ি স্মাগল করে যখন টিম্বার আনে, তখন আমাদের গাড়িতে হিট করছে এবং আমরা স্টাফও কিছু আহত হয়েছে। তারপর সে পালায় গেছে ওইখান থেকে গাড়িটা নিয়ে এসে। তো ওই ঘটনার হওয়ার পরে আমরা কাছে খবর আসছে যে টিম্বারগুলি সে ওইখানে রাখছে। তো এটার পরিপ্রেক্ষিতে আমরা আজকে অভিযান চালাইছি এখানে। তো লোকনাথ বাড়ির থেকে, মানে বাড়িতে নাই এখন, সে এখান থেকে ফেরার হয়ে গেছে। তো আমরা খুব মানে লুক লাগাই রাখছি, যখনই সে বাড়িতে আইব তারপরে অ্যারেস্ট করবো। কার বাড়িতে আজকে কাঠগুলো পাইছেন? কাঠগুলো পাইছি ওখানে বিধান দেবনাথ করে একজন লোকের বাড়িতে পাইছি আমরা। তো ওখান থেকে arrest করেছি। Phiya ba a salo bolong bedekni adongrokno thangmani nukheno nokni kharwi thangmani koktwma nokphang Bidhan Debnath. Aboni bagwi patimungo kebono romwi manliya bolong bedekni adongrok. Bureau Report, Chini Khorang. Tabuk kisa lenglamani jora, teibo haste hayung tei ha kotorni koktwma tubui phai tongo lenglamani yagulo. তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। হৃদয় জুড়ে সোনার দ্যুতি, কতই খেলা আপন মনে। বিয়ের গয়নার বিশেষ সম্ভার। শ্যামসুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhrokrok. Srangsal horo TR 01 AQ 1819 marini khungsa truck malkhung, khungnwi khungtham bike, scooty tei tomtom malkhungno thutaimani bai sago dukhu mankha khoroktham. Patimungni yagulo sago dukhu mannairokno Agartala GB sakhamnogo twlangwi thangkha fire service ni adongrok. Patimung srangsal horo Rajakhor Agulini Chandrapur amchaio. Srangsalo TR 01 C 2994 marini khungsa auto malkhung bai TR 01 B 4022 marini khungsa auto malkhung thutailaimani bai sago dukhu mankha khoroktham. Patimungni yagulo sago dukhu mannairokno Agartala GB sakhamnogo twlangwi thangkha fire service ni adongrok. Patimung Ramnagarni route nong 2 tei route nong 3 Bupra amchaio. Hasteni joto degree college tei university o nangmani phwrwngnai recruitment khlainani sanmungno khobwi kaichuku sanmungo srangsalo rungbedekni director ni thani deputation yapharkha SFI. Tabuk koktwma sukrubwi. Srangsal horo TR 01 AQ 1819 marini khungsa truck malkhung, khungnwi khungtham bike, scooty tei tomtom malkhungno thutaimani bai sago dukhu mankha khoroktham. Patimungni yagulo sago dukhu mannairokno Agartala GB sakhamnogo twlangwi thangkha fire service ni adongrok. Patimung srangsal horo Rajakhor Agulini Chandrapur amchaio. Chuwak nungwi malkhung chalokmani bai srangsal horo khungnwi khungtham bike, scooty tei tomtom malkhungno thutaiwi kharwi thangnani chaitokha TR 01 AQ 1819 marini khungsa truck malkhung. Phiyaba paithago truck malkhungno kasuwi narwk laikha amchaini lukurok. Patimungo sago dukhu mankha khoroktham. Patimungni yagulo sago dukhu mannairokno Agartala GB sakhamnogo twlangwi thangkha fire service ni adongrok. Abo hai kheno chuwak nungjak truck malkhungni driver tei umor kasukya bini assistant no romwi police ni thani yapharwi rwkha amchaini lukurok. থেকে আইছে দেন, এত দুনিয়া লইয়া এদিকে মার মার, মার মার করে আইছে। আমরা তো মনে করতে এখানে দোকানদারি করতেছি, এরকম টাইমে আমরা সবাই এখানে বইয়া রইছি, হ্যাঁ, এদিকে থেকে ফাফা, ফাফা করে আইছে। আইয়া ওই দুনিয়া লইয়া ছুটছে। এরপরে তো আমরা তো এখানে লড়তাম পারি না, হ্যাঁ, তো এখানে ড্রাইভার কই আছে আমরা নিজেই কইতাম পারি না। পুলিশ কইতে পারবো, আর এখানে যারা যারা আছে তারা কইতে পারবো। আমরা তো ড্রাইভারই দেখছি না, ড্রাইভার চেয়ারই দেখছি না গাড়ির এখান থেকে। দূরই কইতাম পারি। আচ্ছা, ফুল পাঞ্জাব গাড়িটা কোন দিক দিয়ে আসছে? এদিকে তো, এদিকে তো। বলদাখালুর থেকে? বলদাখালুর থেকে। আচ্ছা, এটা কয়টা গাড়িতে বা গাড়ি মিনিমাম এখানে 15-20টা বাইকে সাইকে মিলে গাড়ি ঘুরিয়ে। মানুষ তো বলে একজন কি আছে মারা গেছে না, কিন্তু মারা গেছে না কইতাম পারি না। একটা মহিলা, দুই তিনজন মহিলা ওই, একজন তো ট্রলি দিয়ে লইয়া গেছে। কোনটা নাকি মারা গেছে না কি আছে, এটা সঠিকভাবে কইতাম পারি না। কেউ কইতাছে মারা গেছে, কেউ কইতাছে আছে। ড্রাইভার কোথায়? ড্রাইভারের তো খোঁজ নাই। ড্রাইভার কি পেয়েছেন? ড্রাইভার তো পুলিশে নিয়ে গেছে। ও, ড্রাইভারকে উত্তম মধ্যম দেওয়া হয়েছে কিছু? হ্যাঁ, এটা তো দেওয়া হয়েছে। গাড়িতে কয়জন ছিল? এটা সঠিক কইতাম পারি না, কারণ আমরা তো এখন যাইতে পারছি না। এই ভিড় লাগছে। খালি গাড়ি ছিল না ভর্তি গাড়ি ছিল? খালি, খালি গাড়ি, খালি গাড়ি ছিল। আচ্ছা, আমরা একটা খবর পাইছি যে চন্দ্রপুরে একটা ট্রাক, মানে, দুইটা বা তিনটা বাইকের বাড়ি দিছে এবং একটা রিক্সার লোকও লাগছে। তো ট্রাক ড্রাইভারটা লোকাল আটকাইছে এবং ট্রাক ড্রাইভারটারে হসপিটাল নিয়ে গেছে। আর এখন ট্রাকটা আমরা সরানোর চেষ্টা করতেছি। ট্রাকটার কারণে রাস্তায় একটু জাম আছে। আচ্ছা, মূলত আহত কতজন? জিবি হসপিটালে কতজনকে পাঠানো হয়েছে? জিবি হাসপাতালে যারা নিছে বা কেমন, এটা আমরা আয়া জানতে পারছি না। কেউ আমাদেরকে এখন পর্যন্ত সঠিক ইনফরমেশনটা দিতে পারছে না। মানে ট্রাক গাড়িটা কোন দিক থেকে আসছিল, এমন কিছু খবর? ট্রাক গাড়িটা তো আগরতলা থেকে চন্দ্রপুরের দিকে যাইতেছে। প্রাথমিক তদন্তে কি পাইছেন? কিভাবে হইতে পারে অ্যাক্সিডেন্টটা? ড্রাইভার কি কোনো নেশাগ্রস্ত ছিল নাকি অন্য কোনো কিছু? না, এমন কোনো কিছু এখনো বোঝা গেছে না কি হয়েছিল না। ড্রাইভার আটক করা হয়েছে? Patimungno twiwi srangsal horni dam 4 jorao kisa jora romwi muthupjagwi tongkha Assam Agartala lahar. Abo hai kheno srapsani bagwi uphla kaphla chakha Rajakhor Agulini Chandrapur amchai. Rajakhor Agulini simi Pranobni kokthum, Chini Khorang. Srangsalo TR01C 2994 marini khungsa auto malkhung bai TR01B 4022 marini khungsa auto malkhung thutai laimani bai sago dukhu mankha khoroktham. Patimungni yagulo sago dukhu mannairokno Agartala GB sakhamnogo twlangwi thangkha fire service ni adongrok. Patimung Ramnagarni route nong 2 tei route nong 3 Bupra amchaio. Chuwak nungwi malkhung sumani bagwi patikha a salni lahar patimung. Patimungni yagulo chuwak nungjak malkhung sunaino butok khlaimani yagulo police ni yago yapharwi rwkha amchaini lukurok. তো আমি এইমাত্র আসলাম, এখানে এসে দেখলাম অটোটা এখানে পড়ে আছে, ওইখানে আরেকটা অটো পড়ে আছে, কয়েকজন ইনজিউর হইলো, তারা হসপিটালে, এখন পুলিশের গাড়ি এসে নিয়ে গেছে। মানে আপনি এসে কি দেখলেন? আমি এসে দেখলাম যে এরা ওই পেশেন্ট এখানে দুজন মাটিতে শুয়ে আছে, একজন বয়স্ক ব্যক্তি, একজন বাচ্চা একজন আছে। আচ্ছা, অটোর মধ্যে কজন ছিল? অটোর মধ্যে ঠিক আমি দেখি নাই কজন, তখন তো অটো থেকে বের করে ফেলেছি। কোন জায়গায় ঘটনাটা ঘটেছে? এই তো রামনগর 2 নম্বর first crossing. Auto চালক কি মদ্যপান অবস্থায় আছে নাকি? একদম ইনটক্সিকেট অবস্থায়, একদম ইনটক্সিকেট অবস্থায়। মুখ থেকে চেহারায় দেখা যাচ্ছে হ্যাঁ, যে নেশা করে চালাইতেছে। নেশা করেছে। Rajakhor Agulini simi Pranobni kokthum chini khorang. Hasteni joto degree college tei university o nangmani phwrwngnai recruitment khlainani sanmungno khobwi kaichuku sanmungo srangsalo Rungbedekni director ni thani deputation yapharkha SFI. A salo SFI ni haste tangphang Sandipon Deb ni twidulmung bai khorokdokni kaisa bodol Rungbedekni director ni thani deputation yapharkha SFI ni adongrok. Tripura রাজ্য কমিটির তরফে একটি প্রতিনিধি দল উচ্চশিক্ষা দপ্তরের অধিকর্তার কাছে ন দফা দাবি নিয়ে ডেপুটেশনে মিলিত হতে যাচ্ছে। গত 4ঠা জুলাই আমরা অধিকর্তার অফিসে চিঠি দিয়ে জানিয়েছিলাম, ছাত্র স্বার্থ সংশ্লিষ্ট বেশ কিছু কথা আমাদের রয়েছে, আমরা আপনার সাথে আলোচনা করতে চাই। কিন্তু আমরা দেখেছি যে একটা দীর্ঘ সময় পার হয়ে গেছে, শিক্ষা অধিকর্তার দপ্তর থেকে আমাদেরকে ডেপুটেশনের জন্য সময় দেওয়া হচ্ছিল না। বিভিন্নভাবে যোগাযোগ করার পর, বারবার যোগাযোগ করার পর আজকে 11:30টায় অধিকর্তা আমাদের সঙ্গে কথা বলবেন বলে জানিয়েছেন, যাতে বেশি লোক নিয়ে না আসা হয়, তার প্রতিশ্রুতি দেওয়ার বিনিময়ে। এবং আমরা আজকে এসছি, প্রতিনিধিমূলক ডেপুটেশনে আমরা যাব। আমরা যে কথাগুলি উচ্চশিক্ষা অধিকর্তার কাছে তুলে ধরব, আমরা দেখছি রাজ্যের কলেজ এবং বিশ্ববিদ্যালয়গুলিতে শিক্ষক সংকটে ছাত্রছাত্রীদের পড়াশোনা বন্ধ হবার উপক্রম হয়েছে। কলেজের মধ্যে শিক্ষক নেই, বিশ্ববিদ্যালয়েও শিক্ষকের অভাব রয়েছে। মূলত যারা অতিথি অধ্যাপক, তাদের দিয়ে কলেজগুলি চালানো হচ্ছে, তাদেরকেও ঠিকঠাকভাবে বেতন ইত্যাদি দেওয়া হচ্ছে না। তার সঙ্গে রাজ্যের কলেজে আপনারা দেখেছেন যে দেদার ফি বাড়ানো হয়েছে, এর আমরা প্রতিবাদ করেছি। আমরা দাবি করেছিলাম এই অতিরিক্ত ফি প্রত্যাহার করতে হবে, এটা নেওয়া চলবে না। দপ্তর আমাদের কথা শুনেনি। তার সাথে সাথে এই যে সামগ্রিকভাবে জাতীয় শিক্ষানীতি প্রণয়ন করা হচ্ছে রাজ্যের উচ্চশিক্ষা ক্ষেত্রে, তাকে বাস্তবে যদি কিছুটা হলেও ভালোর দিকে নিয়ে যেতে হয়, তার জন্যে পরিকাঠামো দরকার, তার জন্যে শিক্ষক শিক্ষিকা দরকার। সেই রকম কোনো কিছুর ব্যবস্থা না করে রাজ্যের মধ্যে শিক্ষা ব্যবস্থাকে গুঁড়িয়ে দেওয়ার জন্যে, ধ্বংস করে দেওয়ার জন্যে, রাজ্যের ছাত্রছাত্রীদের ভবিষ্যৎ বিপথে নিয়ে যাওয়ার জন্যে রাজ্যের উচ্চশিক্ষা দপ্তর জাতীয় শিক্ষানীতি প্রণয়ন করার চেষ্টা করছে। ঢাল নেই, তরোয়াল নেই, নিধিরাম সর্দার বনে উচ্চশিক্ষা দপ্তরের কাজকর্ম চলছে। তার সঙ্গে আমরা লক্ষ্য করছি, এই রাজ্যের মধ্যে হাজার হাজার ছাত্রছাত্রী এখনও ভর্তির সুযোগ হয়নি। আমরা দাবি করব যে সমস্ত ছাত্রছাত্রীদের কলেজে ভর্তি নিশ্চিত করতে হবে এবং তার সাথে রাজ্যের মধ্যে যে বিভিন্ন বেসরকারি কলেজগুলি চলছে, যেগুলি ত্রিপুরা বিশ্ববিদ্যালয়ের অ্যাফিলিয়েশনে চলছে, সেই কলেজগুলির মধ্যে এখন ভর্তির মরশুমে ব্যাপক অনিয়ম চলছে। টাকা রোজগারের একটা অবৈধ জায়গা হয়ে দাঁড়িয়েছে। সেই কলেজগুলিতে ভর্তির ক্ষেত্রে গোটা বিষয়টা যাতে দপ্তর নজরদারি করে, তদারকি করে, সেই দাবিগুলি নিয়ে আমরা আজকে উচ্চশিক্ষা অধিকর্তার কাছে ডেপুটেশনে যাব, ওনার কাছে আমাদের বক্তব্য তুলে ধরব। আমরা আশা করব দপ্তর নির্দিষ্টভাবে এই দাবিগুলির উপর পদক্ষেপ গ্রহণ করবেন। যদি পদক্ষেপ গ্রহণ না করে, তাহলে ভারতের ছাত্র ফেডারেশনকে আগামী দিনে আরও বৃহত্তর আন্দোলন তৈরি করার জন্যে ভাবতে হবে। আমরা লড়াইয়ের ময়দানে হিসেব বুঝে নেওয়ার জন্যে প্রস্তুত আছি। আমরা প্রাথমিকভাবে আজকে উচ্চশিক্ষা অধিকর্তার কাছে নয় দফা দাবি নিয়ে কথা বলব। Rajakhor agulini simi Pranobni kokthum chini khorang. Tinini koktwma aswk jora twino, teibo haste hayung tei ha kotorni koktwma saimanani bagwi choyawi nai tongdi chini khorang. Things that are hard. Brave people change the world. Dream big. ICFAI University, Tripura, where dreams begin. Change the world. Dream big. ICFAI University, Tripura, where dreams begin. Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। হৃদয় জুড়ে সোনার দ্যুতি, কতই খেলা আপন মনে। বিয়ের গয়নার বিশেষ সম্ভার। শ্যামসুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লংতরাই, থাকে শুধু লংতরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই, চাই শুধু লংতরাই। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই। মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে। Things that are hard. Brave people change the world. Dream big. ICFAI University, Tripura, where dreams begin. Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। হৃদয় জুড়ে সোনার দ্যুতি, কতই খেলা আপন মনে। বিয়ের গয়নার বিশেষ সম্ভার। শ্যামসুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লংতরাই, থাকে শুধু লংতরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই, চাই শুধু লংতরাই। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই। মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। things that are hard. Brave people change the world. Dream big. ICFAI University, Tripura, where dreams begin. Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। হৃদয় জুড়ে সোনার দ্যুতি, কতই খেলা আপন মনে। বিয়ের গয়নার বিশেষ সম্ভার। শ্যামসুন্দর কোম্পানি জুয়েলার্স, আগরতলা। মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। This is Hiyali Jomatia. Hello and welcome to your most exclusive daily news. Firstly, let us look at the headlines of the day. Member of CPIM State Committee, Boxanagar MLA Shamsul Haq passed away due to heart attack on Tuesday. He was 74 years old at the time of his death. All the members of the Bidhan Sabha had paid their condolences. 20 drugs peddlers were caught during the raid from different places on Tuesday. Various kind of brown sugar, drug syringe, 17 mobile phones and four bikes were recovered from them. Among them, two of the drugs peddlers were Tiprasa from Killa area, who were also said to be involved. 270 voters of 90 families from Dighalia Bazar, Lefunga, left Tipra Motha and joined BJP on Wednesday. Ratan Lal Nath and Lefunga Block Chairman Ranabir Debbarma welcomed their new supporters with their party flags. Corpse of MLA Shamsul Haq was brought to Melarmath in front of CPIM party office after bringing back from Bidhan Sabha. At the time, the last tribute was paid to him by CPIM Politburo member Manik Sarkar, member of state CPIM Manik Dey, Narayan Kar and other executives. Forester surrounded by women in the face of anger while confiscating illegal wood. Based on the specific information, 70 feet of valuable wood was seized from the house of Bidhan Debnath, a resident of Khamartila area of Kalyanpur. But by facing everything, the forest workers managed to bring the seized wood into their custody. Bringing to you the news of the day. Member of CPIM State Committee, Boxanagar MLA Shamsul Haq passed away due to heart attack on Tuesday. He was 74 years old at the time of his death. All the members of the Bidhan Sabha had paid their condolences. The shadow of mourning falls on the political circles with the news of MLA Samsul Haq, who passed away due to heart attack at his home on Tuesday night. After the incident, he was brought to GB Hospital, but the doctor declared him dead. Samsul Haq is a member of CPM State Committee and became MLA in 2023 assembly election. He is 74 years old at the time of his death. Samsul Haq is a chairman of Boxanagar Panchayat Samiti. After receiving the news of his death, the supporters rushed to GB Hospital on Wednesday morning. Chief Minister Dr. Manik Saha, including all the MLAs, has paid their condolence to late MLA and his family members and pray for his eternal peace. On Wednesday, in front of Bidhan Sabha, all the Bidhan Sabha members paid their last tribute over the corpse of MLA Samsul Haq. By offering the flower, Bidhan Sabha Deputy Speaker Ram Prasad Pal, MLA Sudip Roy Barman, Minister Tinku Roy, MLA Kalyani Roy, and other MLAs has also paid their tribute. খুবই মর্মাহত। আমরা আমাদের একজন সহপাঠীকে আজকে হারিয়েছি। এই দুঃসংবাদ শুনে একটা মনের মধ্যে একটা দুঃখ এসেছে যে আমরা কিছুদিন আগে, মাত্র কয়েকদিন আগে আমরা একসাথে, একসঙ্গে রাজ্যের বিষয় নিয়ে আমরা চিন্তা ভাবনা করেছি, একসাথে কাজ করেছিলাম। তো আজকে আমাদের মধ্যে আমাদের বক্সনগরের বিধায়ক জনাব শামসুল হক মহাশয় আজকে আমাদের মধ্যে নেই, উনি আমাদেরকে ছেড়ে চলে গেছে ইহলোকের মায়া মমতা ত্যাগ করে। তো আমরা সবাই ওনার পরিবারের প্রতি আমাদের শোক সমবেদনা আমরা জানাচ্ছি। শুনেছি গতকাল রাত্রে উনি পার্টি অফিসেও গিয়েছে, উনি সমস্ত ওনার যে দৈনন্দিন কর্মকাণ্ড সব করেছিল। যথাসময়ে উনি ওনার ঘরে পৌঁছেছে, ওনার ঘরের কাজও করেছে, কিন্তু হঠাৎ করে বিধির বিধান উনি হঠাৎ অসুস্থ হয়ে উনি ওখানেই উনি ওনার মৃত্যুবরণ করেন। আমাদের যে এমএলএ হোস্টেল, উনি যেখানে থাকেন সেখানেই। তো ডাক্তারের কাছে নিয়েছে, হসপিটালে গিয়েছে, কিন্তু ওনার আমরা আমাদের মধ্যে ওনাকে রাখতে পারিনি, সেই জন্য আমরা সবাই দুঃখিত, মর্মাহত এবং ওনার এই অকালে যাওয়াটা আমরা কেউ মেনে নিতে পারছি না। নমস্কার। অত্যন্ত দুঃখজনক, বিধায়ক শামসুল হক গতকাল শেষ রাতে প্রয়াত হয়েছেন। আসলে এবারে বিধানসভায় ওনার উল্লেখযোগ্য ভূমিকা আমরা দেখতে পেয়েছি এবং রাজ্যের মানুষের স্বার্থে কথা বলেছেন বিধানসভায়। আজ ভোরবেলা ওনার মৃতদেহের খবর, মৃতের ঘটনার খবর পেয়ে আমরা সত্যিই মর্মাহত। এটা অপূরণীয় ক্ষতি রাজ্যের পক্ষে এবং বক্সনগরের পক্ষেও। কাজেই এটা একটা অপূরণীয় ক্ষতি। আমরা তার বিদেহী আত্মার শান্তি কামনা করি। তার পরিবার পরিজনদের প্রতি আমাদের শ্রদ্ধা এবং আমাদের সমবেদনা আমরা জানাই। আমরা আশা করিনি এবার, এরকম অসুস্থ তিনি ছিলেন না, কিন্তু গতকাল রাতে অসুস্থতা বোধ করায় এবং পরবর্তী সময়ে জানতে পারি তিনি স্ট্রোক করেছেন। যাই হোক, মৃত্যু বলে কেউ আসে না। ওনার এভাবে চলে যাওয়াটা, আকস্মিকভাবে চলে যাওয়াটা অত্যন্ত দুঃখের, অত্যন্ত হৃদয় বিদারক। আমরা তার চিরশান্তি কামনা করি। কি বলা যায় বলুন, সবাই বাকরুদ্ধ হয়ে পড়েছে। সকালবেলা যখন এরকম একটা ঘটনার খবর পেলাম, ভোরবেলা, নিজে নিজে বিশ্বাসই করতে পারছিলাম না। এই গত বিধানসভা ওনার সঙ্গে কথাবার্তা, বিধানসভায় উনি অংশগ্রহণ করেছেন, কথাবার্তা বলেছেন। গতকালকেও আমাদের প্রাক্তন যে মন্ত্রী ছিলেন বক্সনগর কেন্দ্রের, ওনাকে দেখতে গেছিলেন উনি আইসিইউতে, দেখে এলেন, পার্টি অফিসে গেলেন, কথাবার্তা বললেন। হঠাৎ করে লোক চলে যায় এরকমভাবে, এটা তো life is completely uncertain, মানে নিশ্চয়তা এক মুহূর্তেরও নেই। তো এইরকম একটা দুঃসংবাদ আমরা কেউই প্রত্যাশা করিনি। এবং প্রকৃতির নিয়মকে তো আমরা মানতেই হবে। আমার ডিপেস্ট কন্ডোলেন্স, ওনার আত্মার সদ্গতি কামনা করি, পরিবার পরিজনদের, শোকসন্তপ্ত পরিবার পরিজনদের আমার সমবেদনা জ্ঞাপন করি। Big loss, big loss for the state, for Boxanagar. The shadow of mourning falls on the political circles with the sudden death of MLA Shamsul Haque. A tear of sorrow has seen in everyone's eyes. Reported by Amit from Agartala, Chini Khorang. 20 drugs peddlers were caught during the raid from different places on Tuesday. Various kind of brown sugar, drug syringes, 17 mobile phones and four bikes were recovered from them. Among them, two of the drugs peddlers were Tiprasa from Killa area, who were also said to be involved. Tripura is flowing in the substance abuse. The youth of Tripura have sink down in drug and different abusive substance. Both Tiprasa and Bengalis of Tripura are walking astray in the dark. Likewise, the future of the youth of Tripura is in darkness. Where will this abusive substance take our youth? With this learned people of the state are worried and shocked. Now abusive substance is available anywhere in any villages. That is why, without expecting only for the police to take any action, we common people has to take an initiative to stop this substance abusive dealings. If not, our future will vanish. After interrogating one drug peddler on Tuesday, all of the names of the peddlers who were involved with him came up consequently, because of which police won't give up until they can find out and arrest all of them. After that, police started to raid the different areas and caught 20 drugs peddler. Various kind of brown sugar, drug syringe, 17 mobile phones and four bikes were recovered from them. Among them, two of the drug peddlers were Tiprasa from Killa area, were also said to be involved. আজকে দুপুর 12টা নাগাদ আমাদের কাছে একটা খবর আসে যে তাহের মিয়া চৌধুরী, তার বাড়িতে নাকি অবৈধ ড্রাগস, বলতে কুট্টা, বাংলা ভাষায় যাকে বলে কুট্টা, মজুত আছে এবং সে এগুলি বিক্রি করছে। সেই খবরের ভিত্তিতে আমরাও তার বাড়িতে যাই, যাওয়ার পর রেড করি, রেড করে তার বাড়ি থেকে আমরা ড্রাগসের একটা পাউচ, তারপর 165টা ফিল্ড ভায়াল এবং কিছু খালি ভায়াল তার বাড়ি থেকে আমরা সিজ করি। ওই সময় তার বাড়িতে আরও কয়েকজন ছিল, যারা নাকি এই খালি ভায়ালগুলিরে ফিল আপ করছিল। তারপর তাদেরকে জিজ্ঞাসাবাদ করে আমরা ঘটনাস্থলে জানতে পারলাম যে সে নাকি এই এলাকার master mind, kingpin. সে এখান থেকে কিল্লা এলাকা, গর্জি, বাগমা, তারপর উদয়পুর শহরের বিভিন্ন জায়গায় সে ড্রাগস সাপ্লাই করছে। তারপর আমরা একটা ট্র্যাপ করলাম, ট্র্যাপে দেখলাম কিছুক্ষণ পরপর দুজন তিনজন করে যুবক তার কাছে আসছে ড্রাগস কেনার জন্য। সেইভাবে তাদেরকে আমরা ডিটেন করলাম। ডিটেন করার পর তাদের মোবাইল অ্যানালাইসিস এবং তাদের এই যে ড্রাগস বিজনেস, সে ব্যাপারে আমরা কনফার্ম হলাম যে তারা তার এজেন্ট। তাহের মিয়া চৌধুরী সে এজেন্ট নিয়োগ করে উদয়পুর শহর এবং কিল্লা এলাকা মধ্যে ড্রাগস বিক্রি, এটা ব্যবসা সে করছে দীর্ঘদিন যাবৎ। এবং তার বাড়ি এলাকার পাশাপাশি লোকজনরাও একদম অতিষ্ঠ। সে দিন রাত তার বাড়িতে রাত্র 12টা, 1টা, 2টা অবধি এই সমস্ত যারা এজেন্ট তার নিয়োগ, তারা তার বাড়িতে আপ ডাউন আছে এবং তার কাছ থেকে এগুলি কিনে নিয়ে স্কুলের এবং কলেজের স্টুডেন্ট যারা আছে, ইউথ জেনারেশন, তাদের কাছে তারা বিক্রি করছে এবং সমাজ এবং ইউথ জেনারেশন তাদেরকে নষ্ট করছে। The age of all the caught drug peddlers were between 18 to 25. Along with the consumption of drugs, they were also involved in smuggling. They were presented to court by Radhakishorepur police on Wednesday. Reported by Rajiv from Udaipur, Chini Khorang. 270 voters of 90 families from Dighalia Bazar, Lefunga, left Tipra Motha and joined BJP on Wednesday. Ratan Lal Nath and Lefunga Block Chairman Ranabir Debbarma welcomed their new supporters with their party flags. Not even one day goes by in this state without people leaving Tipra Motha. On Wednesday, 270 voters of 90 families from Dighalia Bazar, Lefunga, officially left Tipra Motha and declared their support for BJP at a party-changing program held at Dighalia Bazar, Lefunga. Minister Ratan Lal Nath and Lefunga Block Chairman Ranabir Debbarma welcomed the new supporters with their party flag. Former Tipra Motha supporters from Dasda, Sambhuram, Sipaipara, Borjung Nagar, Bhagwan Chaudhary, North Borjung, Rajghat Abhicharan, Birmohan, Uttar Devendra Nagar and Purbo Naogaon of Hejamara block picked up BJP flags and converted into BJP supporters on this day. আপনারা জানেন, আজকে বিভিন্ন গাঁও সভা, লেফুঙ্গা ব্লকের বিভিন্ন গাঁও সভা এবং হেঞ্জামারা ব্লকের একটা গাঁও সভা। এই কয়টি গাঁও সভা থেকে 90 পরিবারের 270 জন ভোটার, 270 ভোটার্স আজকে বিজেপি দলে বিভিন্ন দল থেকে আজকে যোগদান করেছে। নির্বাচনের 3 মাসের মধ্যে মানুষ বুঝে গেছে, গত নির্বাচনে যারা ভোট দেয়নি, আমরা জানি তারা বিভ্রান্ত হয়ে অন্য জায়গায় ভোট দিয়েছে। এই 3-4 মাসের মধ্যে রাজ্যে যারা ভোট দেয় তারা সবাই বুঝে গেছে বিজেপির বিকল্প ভারতবর্ষে কোনো রাজনৈতিক দল নেই। একটু আগে বলেছে নেতারা, এরা সুন্দর সুন্দর বিভিন্ন তথ্য দিয়ে বলেছেন, পৃথিবীর মধ্যে সবচেয়ে বড় রাজনৈতিক দল হলো ভারতীয় জনতা পার্টি। পৃথিবীর মধ্যে। এবং বিজেপির নীতি কি? সিপিএম এর নীতি কি? সিপিএম নাইও divide and rule, ভাগ করো, শাসন করো, সুকাকনানি নীতি। Congress naio Tiprasa rokno ukulogo tongnai. BJP naio sabka saath, sabka bikas. এই পার্থক্য। আমি 31 বছর ধরে এই এলাকায় প্রতিনিধিত্ব করছি, 31 ইয়ার্স। এ নিয়ে সাতবার এলাকায় দাঁড়িয়েছি। ভারতীয় জনতা পার্টি সবকা সাথ সবকা বিকাশ যেটা বলে, যা বলে তা করে দেখায়। However, when asked the question, the people refused to answer the reporters as to why they left Tipra Motha and joined BJP. Reported by Animesh from Hejamara, Chini Khorang. Corpse of MLA Shamsul Haq was brought to Melarmath in front of CPIM party office after bringing back from Bidhan Sabha. At the time, the last tribute was paid to him by CPIM Politburo member Manik Sarkar, member of state CPIM Manik Dey, Narayan Kar and other executives. No one lives eternally in this world. Everyone has to leave this beautiful world someday. Likewise, on Tuesday night, Boxanagar Bidhan Sabha MLA Shamsul Haq has left this world due to sudden heart attack at his own home. After that, he was brought to Agartala GB Hospital. He was the chairman of Boxanagar Panchayat Samiti for years. Supporters rushed to the GB Hospital on Wednesday morning after receiving the news of his death. He was 74 years old at the time of his death. The shadow of mourning falls on the political circles. By bringing his corpse in front of Bidhan Sabha, all the MLAs and other executives has paid the last tribute to MLA Shamsul Haq. Corpse of MLA Shamsul Haq was brought to Melarmath in front of CPM party office after bringing back from Bidhan Sabha. At the time, the last tribute was paid to him by CPM Politburo member Manik Sarkar, member of state CPI Manik Dey, Narayan Kar and other executives. বুকে আক্রান্ত হন। নিজেই বললেন যে, "আমাকে হাসপাতালে নিয়ে যাও।" হসপিটালে যান, আবার নিজেই আবার বলতে থাকেন যে, "আমাকে একটু বাঁচাতে পারবে।" তারপর কিছুক্ষণের মধ্যে তিনি প্রয়াত হন, রাত্র 1:30 বা 35-এর সময় উনি প্রয়াত হন। তার মৃত্যু বিরাট ক্ষতি হয়েছে, রাজ্যের গণতান্ত্রিক আন্দোলনের ক্ষতি হয়েছে এবং বিশেষ করে সাম্প্রদায়িক শক্তির বিরুদ্ধে ঐক্য, একতা রক্ষা করার ক্ষেত্রে একটা দৃঢ় ভূমিকা তিনি সমাপন করেন। সম্প্রীতিটা কীভাবে রক্ষা করা যায়। আপনারা জানেন যে এখানে বিভিন্ন ধর্মীয় গোষ্ঠীর লোক বসবাস করেন এবং সকলের ঊর্ধ্বে উঠে সকলের মধ্যে নিজেকে জনপ্রিয় করে তোলা, সহায়তা করা। জীবৎকালীন অবস্থায় কাজটা তিনি করে গিয়েছিলেন। সাম্প্রদায়িকতার বিরুদ্ধে, স্বৈরাচারের বিরুদ্ধে একটা দৃঢ় ভূমিকা তিনি নিয়েছেন এবং সাম্প্রদায়িক শক্তিকে দুর্বল করার ক্ষেত্রে মানুষকে সংগঠিত করার যে কাজটা, সেই কাজটা তিনি করে গেছেন। তার এই মৃত্যু, একজন নির্বাচিত বিধায়ককে যখন রাজ্যবাসী হারালেন, আমরা হারালাম পার্টির একজন সংগঠক, পার্টির একজন নেতৃত্ব এবং পার্টির এটা অপূরণীয় ক্ষতি। এবং এই ক্ষতি তো চট করে পুষিয়ে নেওয়া যায় না এবং কারো স্থান কেউ পূরণ করতে পারে না। এবং তিনি যে আদর্শ এবং যে কর্মসূচির প্রতি অবিচল থেকে যে মতাদর্শগত যে সংগ্রামটা তিনি করে গেছেন এবং যে মতাদর্শটাকে মানুষের মধ্যে তুলে ধরেছিলেন, আমাদের দৃঢ় বিশ্বাস ওই এলাকার জনগণ সেই মতাদর্শ, তার জীবনকালীন অবস্থায় যে দৃষ্টান্তগুলো উনি রেখে গেছেন, এটা একটা অনুপ্রেরণা তৈরি করবে, উৎসাহ তৈরি করবে। এবং মানুষ সেখানে আজকের দিনের পরিস্থিতিতে, এই রাজ্যের যে পরিস্থিতি চলছে, যেখানে মানুষ কথা বলতে পারে না, আলোচনা করতে পারে না, কিছু করতে পারে না, বলতে গেলে আক্রান্ত হন, ক্ষতিগ্রস্ত হন। ইভেন বক্সনগর বিধানসভা কেন্দ্রটাও, যেটা আগে ছিল না, কিন্তু এইবার 18 এর পরেও ঘটনা হয়েছে, কিন্তু তুলনামূলক কম। 2023-এর পর বক্সনগর বিধানসভা কেন্দ্রে কিন্তু অসংখ্য ঘটনা ঘটেছে। সেখানেও গিয়ে কিন্তু মানুষের পাশে তিনি দাঁড়াতেন, যেতেন, কথা বলতেন, শান্তি রক্ষা করার জন্য সকলকেই বলতেন যে শান্তিটা রক্ষা করুন। যার যার রাজনীতি সে করবে, কিন্তু শান্তিটা তো রক্ষা করতে হবে। শান্তি রক্ষা করার জন্য একটা ভূমিকা তিনি নিতেন। যে ওই এলাকার মানুষের কাছে একজন তাদের প্রিয় নেতাকে হারালেন এবং বলতে পারেন একজন কর্মজীবনে তাদের সাথীকারে হারিয়েছে। আমিও সেখানে সোনামুড়াতে মাঝে মধ্যে যেতাম। তার মৃত্যুতে আমরা পার্টি খুব বেদনাহত, শোকার্ত। ভারতীয় কমিউনিস্ট পার্টি মার্ক্সবাদী, আমরা নিশ্চয়ই তার শোকসন্তপ্ত পরিবারদের, পরিজনদের প্রতি সমবেদনা জানাচ্ছি এবং ব্যক্তিগতভাবেও কমরেড শামসুরের প্রতি আমার শ্রদ্ধা নিবেদন করে তার শোকসন্তপ্ত পরিবার পরিজনদের প্রতি আমার শ্রদ্ধা জানাচ্ছি। আশা করি যে আদর্শের জন্য তিনি লড়াই করে গেছেন, লড়াইকে সকলে মিলে এগিয়ে নিয়ে যাবো, এটাই তার প্রতি প্রকৃত অর্থে শ্রদ্ধা নিবেদন। The shadow of mourning falls on the political circles with the sudden death of MLA Shamsul Haq. A tear of sorrow has seen in everyone's eyes. Reported by Pranab Agartala, Chini Khorang. Forester surrounded by women in the face of anger while confiscating illegal wood. Based on the specific information, 70 feet of valuable wood was seized from the house of Bidhan Debnath, a resident of Khamartila area of Kalyanpur. But by facing everything, the forest workers managed to bring the seized wood into their custody. A confidential information was sent to the officers of Teliamura Forest Department on Wednesday about a valuable wood was kept hidden at Bidhan Debnath house, resident of Kalyanpur, Khamartila. The forest department then immediately get down on their duty to raid the house of Bidhan Debnath at Khamartila of Kalyanpur. During the raid, 70 feet of valuable wood was recovered at his house. However, while bringing the wood, the forest department officers were surrounded by women of the locals. For about 30 minutes, there was clashes between local women and forest department officers. But by facing everything, the forest workers managed to bring the seized wood into their custody. আমরা খামারটিলাতে অভিযান করছিলাম। আমরার সাথে ফরেস্ট ডিপার্টমেন্টের স্টাফরা আছিল, খোয়াই স্টাফ আছিল, চম্পকনগর স্টাফ আছিল, তেলিয়ামুড়া এফটিও স্টাফ আছিল, তারপর কল্যাণপুরের রেঞ্জ অফিসার, তারপরে দিয়া কল্যাণপুর বিটের বিট অফিসার আছিল। তাছাড়া পিএস, তেলিয়ামুড়া পিএস এর লোকরা আছিল। তো সবাই মিলে সেটা আমরা খামারটিলাতে অভিযান করি। অভিযানের ফলে আমরা এখান থেকে প্রায় ধরেন আনুমানিক 60 ফুটের মতো কাঠ আমরা এখান থেকে সিজ করছি। 60-70 ফুট হইব। তো যখন আমরা সিজ করবার লাগি গ্রামের মধ্যে গেছি, তো তখন গ্রামের যারা লোকেরা আছে, তো পরিস্থিতিটা একটু উত্তপ্ত করার চেষ্টা করছে। তো আমরা আমাদের যারা পুলিশরা, আমরা ফরেস্ট স্টাফরা অনেক চেষ্টা করছি। তারপরে আমাদের যে এসডিএফও স্যার আছেন, উনি আইছেন, আওয়ার পরে আমরা পরিস্থিতিটা স্যারের প্রয়াসে আমরা এটাকে পরিস্থিতির মোকাবেলা করতে পারছি, মানে শান্ত করতে পারছি। তারপরে আমরা ওইখান থেকে, বিভিন্ন জায়গা থেকে ওই জায়গা আমরা প্রায় 70 ফুটের মতো টিম্বার সিজ করছি। তো মালিকের নামটা পাইছেন? মালিকের নাম তো পাওয়া গেছে না, মালিক তো ডাইরেক্টলি, মানে যার বাড়িতে মালটা পাওয়া গেছে, মালিক সে ক্লেম করতেছে না তার মাল পেয়েছে। তো কিন্তু কিন্তু ওইখানে উপস্থিত যারা কিছু লোক আছিল, তার যে ব্যবহার আছে বা কিছু লোক আসলে ইনস্টিগেট করতেছে ওইখানে লোকেরারে, তার থেকে বোঝা গেছে যে এটা লোকনাথ দেবনাথ করে একজন আছে ওইখানে, কুখ্যাত একজন টিম্বার মাফিয়া। তো তার হইতে পারে এটা। তো আমরা লোকনাথের খোঁজেই ম্যাক্সিমাম মেইনলি গেছিলাম এখানে। গতকালকে একটা ঘটনা হচ্ছে, আমরা স্টাফের গাড়িতে লোকনাথের গাড়ি স্মাগল করে যখন টিম্বার আনে, তখন আমার গাড়ি হিট করছে এবং আমরা স্টাফও কিছু আহত হয়েছে। তারপর সে পালায় গেছে ওইখান থেকে গাড়িটা নিয়ে এসে। তো ওই ঘটনার হওয়ার পরে আমার কাছে খবর আসছে যে টিম্বারগুলি সে ওইখানে রাখছে। তো এটার পরিপ্রেক্ষিতে আমরা আজকে অভিযান চালাইছি এখানে। তো লোকনাথ বাড়িতে দেখা, মানে, বাড়িতে নাই এখন, সে এখান থেকে ফেরার হয়ে গেছে। তো আমরা খুব, মানে, লুক লাগাই রাখছি, যখনই সে বাড়িতে আইব, তারপরে অ্যারেস্ট করবো। কার বাড়িতে আজকে কাঠগুলো পাইছেন? কাঠগুলা পাইছি এখানে বিধান দেবনাথ করে একজন লোকের বাড়িতে পাইছি আমরা। তো ওখানে আমরা সিজ করছি। However, Bidhan Debnath flew from his place as soon as he heard of the forest department coming to his place, because of which people were unable to arrest any of the offenders in the incident. Bureau Report, Chini Khorang. Now, it's time for a short break. For more exclusive news and to get latest update about the state and the nation, keep watching Chini Khorang. তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মন তাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। হৃদয় জুড়ে সোনার দ্যুতি, কতই খেলা আপন মনে। বিয়ের গয়নার বিশেষ সম্ভার। শ্যামসুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা।